ఇన్వెస్ట్మెంట్ అట్రాక్ట్ చేయడానికి ప్రయత్నం చేస్తున్నారు అధ్యక్ష. ఈరోజు ప్రధానమంత్రి గారు కూడా మీరు చూస్తే చాలాసార్లు విదేశాలు తిరిగారంటే మన దేశం యొక్క ప్రతిష్ట పెంచడానికి, అక్కడ పెట్టుబడులు కానీ అక్కడ మన యొక్క ఇన్ఫ్లుయెన్స్ పెంచుకోవడానికి ప్రయత్నం చేశారు అధ్యక్ష. ఈరోజు అధ్యక్ష మంత్రి గారు చెప్పినట్టు మనం ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ లో కొత్త రాష్ట్రం కూడా నెంబర్ 1కి వచ్చాం. ఫస్ట్ ఇయర్ నెంబర్ 2 ఉండి 2 సంవత్సరాలు భారతదేశంలో ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ లో నెంబర్ 1 ఎవరంటే అది ఆంధ్రప్రదేశ్ అని. రెండవ దిశ మీరిచ్చిన సమాధానంలోనే ఈరోజు మీరు చూస్తే నిన్న మీ మంత్రి గారు కూడా ఒప్పుకున్నారు 39,450 స్మాల్ స్కేల్ మీడియం ఇండస్ట్రీస్ వచ్చాయని, 5,13,531 మందికి ఉద్యోగాలు వచ్చాయని మీరే ఒప్పుకున్నారు అధ్యక్ష. ఇంకొక పక్కన అధ్యక్ష ఈరోజు మీ దగ్గర రికార్డ్స్ ఉన్నాయి. 16 లక్షల కోట్ల విలువ చేసే ఇండస్ట్రీస్ పెట్టుబడి పెట్టడానికి ఇంట్రెస్ట్ చూపించారు, ఎంఓయూలు చేశారు. అందులో 32 లక్షల మందికి ఉద్యోగాలు వస్తాయని కూడా ఎస్టిమేట్ చేశాం. అందులో 5,30,000 మందికి ఉద్యోగాలు వచ్చాయి. అవన్నీ మీరు ఫాలోఅప్ చేస్తే ఇంకా మనకు ఉద్యోగాలు వచ్చే అవకాశాలు ఉంటాయి. ఆంధ్రప్రదేశ్ని ఒక ప్రిఫర్డ్ డెస్టినేషన్ తయారు చేయాలని తిరిగాను తప్ప ఉదయం 7 గంటలకు బయలుదేరితే రాత్రి 11 గంటలకు వచ్చాం అధ్యక్ష. రాత్రింబగళ్ళు కష్టపడ్డాం. అదే మాదిరిగా నేను ముఖ్యమంత్రిగా అధ్యక్ష ఒక ఎస్సీఎల్ ఆర్డర్ 7 ఆర్డర్ ఇక్కడికి వస్తే ఆయన ఎయిర్పోర్ట్కి తీసుకుని మళ్ళా ఎక్కిస్తే 20,000 మందికి ఉద్యోగాలు ఇవ్వడానికి ఎస్సీఎల్ సెంటర్కి తీసుకొచ్చాం అధ్యక్ష. ఈ విధంగా రాత్రింబగళ్ళు కష్టపడి రాష్ట్రం కోసం చేశాం. మీరు ఇంకా బాగా చేసేది కానీ 39 కోట్లు దుర్వినియోగం చేశారు. మీరు దీనికి సమాధానం చెప్పాలి. వచ్చిన 16 లక్షల కోట్ల రూపాయలు పెట్టుబడులు పోయి ఏవైతే ఇంటర్నేషనల్ ఎంఓయూలు వచ్చాయో అవన్నీ వదిలిపెట్టి మీరు సౌత్ కొరియా అన్నారు. వెళ్ళాను అధ్యక్ష, కన్విన్స్ చేశా, కియా మోటార్స్ తీసుకొచ్చా, కాంపిటీషన్ తీసుకొచ్చా, సౌత్ కొరియా టౌన్షిప్ అనంతపురంలో తయారు చేశామంటే అది ఆ రోజు పట్టుదలతో చేసిన విషయం. మీరు కూడా చేయండి, మీరు నిరూపించండి. అంతేగాని బురజల్లాలి, ఏదో ఒకటి మాట్లాడాలి, ఎగతాళి చేయాలని చెప్తే కరెక్ట్ కాదు దిశ. నేను ఈవెన్ ప్రతి ఒక్క టూర్ పోయినప్పుడు కానీ ఎక్కడే పోయినా ఉదయం నుంచి రాత్రి వరకు రాష్ట్ర ప్రయోజనాల కోసం పెట్టుబడులు అట్రాక్ట్ చేయడం కోసం వెళ్ళాం. చాలా మంది ఇప్పుడు బిఆర్ శెట్టి ఎంత బేసిలంటే దిశ మనుషులు ఒక ప్రవర్తన లేకుండా బిఆర్ శెట్టి ఇక్కడికి వస్తే హాస్పిటల్ పెడతామంటే ఆయన కూడా ఎంకరేజ్ చేశాం. మళ్ళీ ఇప్పుడు ముందుకు రాకపోతే మనం మీరు ఫాలో చేయాల్సిన అవసరం ఉంది. ఆయన ఏదో లండన్ వచ్చాడు, అక్కడ విజయమాలని గెలిచాం. ఎంత తప్పు మీకు ఆలోచనలు ఉంటే మీకుంటాయి తప్ప నాకు ఏ విజయమాలను ఇంకోమాలని గెలిచిన సమస్య లేదు. ఆ విషయం మీరు గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. నన్ను గురించి విమర్శించే ముందు మీరు ఆలోచించుకోండి. ఈ వెనకాల ఎన్నున్నాయి అవన్నీ చూసుకుంటే మీకు గుర్తొస్తుంది తప్ప నేను అధ్యక్ష ప్రతిరోజు మాట్లాడితే ఎంక్వైరీ చేస్తూ ఉంటాను. ఏం బాధ లేదు అధ్యక్ష, నేను సిద్ధంగా ఉన్నా. నేను నీతి నిజాయితీగా బతికాను తప్ప నేను విమర్శలకి కూడా సిద్ధంగా లేదు అధ్యక్ష. మీరు ఓహో కాదు, మీరు అన్ని విషయాల్లో కూడా మీరు ఎదుగుతున్నారు. నేను ఆ విషయాలు నేను మళ్ళీ మాట్లాడుతాను అధ్యక్ష. ఈ విషయం వరకు నేను చాలా స్పష్టంగా నేను తిరిగింది ప్రతి ఒక్క నిమిషం ఈ రాష్ట్ర ప్రయోజనాల కోసం, ఈ రాష్ట్రంలో ఉండే యువతకు ఉపాధి కల్పించడం కోసం నిరంతరం శ్రమ పడ్డాం. దాని ఫలితాలు వచ్చాయని కూడా మీ ద్వారా సభ దృష్టి తీసుకొస్తాయి. గౌరవ ప్రతిపక్ష నాయకులు చెప్పిన 4-5 అంశాలకు ఒక్కొక్క దానికి సమాధానము ప్లస్ క్లారిఫికేషన్ 2 ఉన్నాయి అధ్యక్ష. నంబర్ 1, ఇక్కడ క్వశ్చన్ ఏమంటే 38 కోట్ల ప్రజాధనం ఖర్చు పెట్టినారు కదా ఇంటర్నేషనల్ ట్రావెల్ మీద, మరి దానివల్ల లాభం ఏమి అంటే లాభం పెద్దగా లేదు అనేది ఇక్కడ గౌరవ మంత్రి గారు చెప్తున్నారు. వాళ్ళు దాన్ని వాదించడానికి ఒక్క నిమిషం నేను కంప్లీట్ చేస్తాను. దానికి వాళ్ళు ప్లస్ మైనస్ ఏదో పాతవి కొత్తవి చెప్తున్నారు అధ్యక్ష. కాకపోతే మాకు తెలియని విషయము 38 సార్లు తిరిగినారు కదా అధ్యక్ష, ఎందుకు పెట్టుబడులు తెచ్చేదానికి అని ఇప్పుడు మాకు తెలియక అడుగుతాము. మహారాష్ట్ర ముఖ్యమంత్రి ఎన్నిసార్లు పోయినాడు అధ్యక్ష బయట ఎక్కడన్నా ఫారెన్ టూర్ విన్నామా? తమిళనాడు ముఖ్యమంత్రి ఫారెన్ టూర్ విన్నామా? ఫారెన్ టూర్ పోవడము ఒక్క నిమిషం వినండి పాయింట్ చెప్తాను అధ్యక్ష. అధ్యక్ష ఆయన మాట్లాడేటప్పుడు విన్నారు, మాట్లాడేటప్పుడు నేను గౌరవ ప్రతిపక్ష నాయకులు గారు మాట్లాడేటప్పుడు ప్రతి ఒక్కటి నోట్ డౌన్ చేసుకున్నాను అధ్యక్ష. ఎందుకంటే డిస్టర్బెన్స్ లేకుండా ప్రతి దానికి సమాధానం ఇద్దామని.
ఇప్పుడు ఏ రాష్ట్రం వాళ్ళు కూడా మన రాష్ట్ర మాజీ ముఖ్యమంత్రి తిరిగినట్లుగా తిరగలేదు. కానీ ఈరోజు గమనించినట్లయితే అధ్యక్ష, భారతదేశంలో ఐటీ ఎక్స్పోర్ట్స్ లో తమిళనాడు దాదాపు 15% ఉంది అధ్యక్ష. వాళ్ళు ఏ రోజు చెప్పుకోలేము మేము ఐటీ తెచ్చినామని చెప్పి, ఐటీ కోసం మేము తిరిగినామనేసి. ఈరోజు మన కర్ణాటక రాష్ట్రం 45% ఇండియాలో ఉండే ఐటీ ఎక్స్పోర్ట్స్ 45% కర్ణాటక రాష్ట్రం ఉంది అధ్యక్ష. ఏ రోజు కూడా సిద్ధరామయ్య గారు నేను తిరిగినా ఆ దేశం పోయినా ఈ దేశం ఆయన చెప్పలేదు, జేహెచ్ పటేల్ చెప్పలే, ఎవరూ చెప్పలేదు. కానీ మన వాళ్ళు మాత్రము మేము తిరిగినాం అందువల్లనే వచ్చింది. చివరికి ఏ స్థాయి కంటే అధ్యక్ష, కంప్యూటర్ను కూడా మేమే కనిపెట్టినాం అనేటట్లు. ఎక్కడ భావ్యం అధ్యక్ష ఇది కాక రెండో పాయింట్ అధ్యక్ష, మోస్ట్ ఇంపార్టెంట్ పాయింట్, తిరిగినందుకే ఇది వెరీ ఇంపార్టెంట్ పాయింట్ అధ్యక్ష. తిరిగినందుకు ఇది ఎందుకంటే ఈ సభ ద్వారా మొత్తము రాష్ట్రం అంతా కూడా ఇది తెలుసుకోవాలి అని. తిరిగినందుకే కియా వచ్చింది, మేము పోయినందుకే కొరియా నుంచి వచ్చిందని కదా అధ్యక్ష గౌరవ ప్రతిపక్ష నాయకులు గారు చెప్పేది. ఈ లెటర్ చదువుతాను అధ్యక్ష. 13 జూన్ 2019 13 జూన్ 2019 వచ్చిండేది ఎక్కడి నుంచి అధ్యక్ష? కియా కార్పొరేషన్ నుంచి. రాసిండేది ఎవరు అధ్యక్ష? హ్యాన్ వూ పార్క్, ప్రెసిడెంట్ అండ్ సిఇఓ కియా మోటార్స్ కార్పొరేషన్. హ్యాన్ వూ పార్క్, ప్రెసిడెంట్ అండ్ సిఇఓ, హెడ్ అధ్యక్ష కియా మోటార్స్ కార్పొరేషన్. ఒక్క 5 నిమిషాలు లెటర్ చదివేస్తాను అధ్యక్ష. డియర్ హానరబుల్ చీఫ్ మినిస్టర్, అంటే ఒక్క నిమిషం డిస్టర్బెన్స్ అవుతుంది ప్లీజ్, దయచేసి ఇంపార్టెంట్, స్టేట్ కంతా పోవాలి. డియర్ హానరబుల్ చీఫ్ మినిస్టర్ అంటే ఎవరికి అధ్యక్ష అడ్రస్ చేసిండేది? శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారికి. ఆన్ బిహాఫ్ ఆఫ్ కియా మోటార్స్, I would like to take this opportunity to offer my warm congratulations on your recent win in the 2019 State Assembly elections. Your victory is a clear indication of the immense faith and trust that the people of Andhra Pradesh have you. Congratulate చేస్తూ మీరు గెలిచినందుకు ప్రజలందరికీ కూడా మీ మీద ఉండే నమ్మకము, విశ్వసనీయత, విశ్వాసం ఇవన్నీ చెప్తూ నెక్స్ట్ ఇంపార్టెంట్ అధ్యక్ష, the highly respected Reddy surname and the honorable position as Chief Minister of the state of the Andhra Pradesh remind me of old memories dating back to around 2007. 2007 జ్ఞాపకార్థాలు నాకు వస్తూ ఉన్నాయి. రాసిండేది ఎవరు అధ్యక్ష? హ్యాన్ వూ పార్క్, ప్రెసిడెంట్ అండ్ సిఇఓ కియా మోటార్స్ కార్పొరేషన్. When I was leading the establishment of the Hyundai Motor R&D Center, Hyundai Motor India Engineering in Hyderabad, Hyundai Motor R&D Center ku appudu ఈయన హెడ్గా ఉన్నాడు అధ్యక్ష. ఏమన్నాడు? At that time, I had the pleasure of meeting Dr. Y.S. Rajendranath Reddy, your late father and then Chief Minister of Andhra Pradesh, who requested me to invest in an automobile factory in the state. Dr. Y.S. Rajendranath Reddy garu aa roju naaku cheppinaru ikkada oka meeru factory pettalani. I promised him we would do so if the Hyundai Motor Group were to have any additional invest plans in India. నేను ఆ రోజు వాగ్దానం చేసినాను వైఎస్ రాజశేఖర రెడ్డి గారికి, ఒకవేళ మేమంటూ పెట్టుబడి పెడితే ఇక్కడ పెడతామని. I firmly believe that our long-standing relationship played an important role in the decision of Kia Motors, a member of the Hyundai Motor Group, to locate its first plant in the state of Andhra Pradesh. ఈ రోజు హండై గ్రూప్ లో కియా ఒక భాగం కాబట్టి మొట్టమొదటి ప్లాంట్ ఇక్కడ భారతదేశంలో పెట్టేది ఆ రోజు రాజశేఖర రెడ్డి గారు చేసిన విన్నపం మేరకు పెడుతున్నా అని చెప్పి లెటర్ అధ్యక్ష. ఇంకా వాళ్ళు దాన్ని కూడా నవ్వుతే ఇంకేం చెప్పాలి అధ్యక్ష? లెటర్ మీన్ వైల్ కంప్లీట్ చేస్తా అధ్యక్ష. ఇలా ఇంపార్టెంట్ కంప్లీట్ చేస్తాను. ఆంధ్రప్రదేశ్ రాష్ట్రానికంటే తెలియాలా? ఎందుకంటే 5 సంవత్సరాలుగా ఏం అడిగినా కూడా సమాధానం కియా. బాగుండారంటే కియా, బాగలేరా అంటే కియా, ఫ్యాక్టరీ అంటే కియా, ఫ్యాక్టరీ లేదంటే కియా, కియా ఒకటే ఆడ సమాధానం. ఆ కియాకు నేను చెప్తున్నా సమాధానం సార్. Meanwhile, I have complete faith that your business expertise and social awareness will contribute to accelerating economic and social development in the region, thereby honoring the legacy of your late father. ఈ నేపథ్యంలో మీరు మీ దీని వల్ల మీ ఫాదర్, మీ డాక్టర్ లేట్ వైఎస్ రాజశేఖర రెడ్డి గారికి ఏదైతే లెగసీ ఉందో దాన్ని మీరు హానర్ చేస్తారని చెప్పి నమ్మకం ఉందని చెప్పి రాస్తూ, your magnanimous vision will prove to be a catalyst for progress and will go a long way towards fulfilling the aims and aspirations of the people of Andhra Pradesh. It would be an honor for Kia Motors India to be a part of Andhra Pradesh's success story by creating thousands of employment and business opportunities. Meanwhile, we look forward to collaborating closely with the government of Andhra Pradesh in achieving our automotive group's vision of together for a better future. Lastly, I would like to take this opportunity to invite you to the Kia plant in Anantapur. అంటే సారాంశం అధ్యక్ష, 2007 సంవత్సరంలో డాక్టర్ రాజశేఖర రెడ్డి గారు కోరిక మేరకు, ఆయన విన్నపం మేరకు భారతదేశంలో మొట్టమొదటి ప్లాంట్ పెట్టాలా అని అనుకున్నప్పుడు ఆంధ్రప్రదేశ్లో పెట్టినామని క్లియర్ గా ఎవరు అధ్యక్ష చెప్పిండేది? హెడ్ సిఇఓ. అంటే 5 సంవత్సరాల కియాతో ఇంకా సమాధానం ఇక్కడ ఉంది అధ్యక్ష. ఉండే అధ్యక్ష. ఇంకొక మాజీ ముఖ్యమంత్రి గారు చెప్పిన ఇంకో 2-3 పాయింట్స్ కూడా చెప్పేస్తా అధ్యక్ష. కియా అయిపోయా, ఇది అయిపోయా. నెక్స్ట్ ఎంఓయూలు అధ్యక్ష. ఎంఓయూల గురించి పోయిన ఇదే సభలోనే
ఒక్కొక్కసారి ఒక్కొక్కరు ఒకటి చెప్తారు అధ్యక్ష. అప్పటి ముఖ్యమంత్రి గారేమో ఒకటి చెప్తారు, అప్పటి ఆర్థిక శాఖ మంత్రి గారేమో ఒకటి చెప్తారు. కోట్ల పెట్టుబడులు, కోట్ల పెట్టుబడులు, అంతకంటే కోట్ల ఉద్యోగాలు. ఎన్ని కోట్ల ఉద్యోగాలు అంటే అధ్యక్ష, భారతదేశం అంతా కలిపినా కూడా చాలా అధ్యక్ష, అన్ని కోట్ల ఉద్యోగాలు చెప్పినారు. ఈ రోజు 5 లక్షలు, 3 లక్షలు, 4 లక్షలు అని కాదు కదా అధ్యక్ష, ఇంత ఖర్చు పెట్టినారు, ఇంత పబ్లిసిటీ ఇచ్చినారు. దానివల్ల యాక్చువల్గా ఉపయోగం అనేది ఉందా లేదా అనేది పాయింట్ బ్రాడ్గా గద్ద చూసినట్లు చూడాలి, కానీ పిట్ట చూసినట్లు అదింత ఇదింత అని చెప్పి ఎవరు చూస్తారు అధ్యక్ష? బిగ్ స్కేల్లో మాట్లాడేటప్పుడు ఏమనంటే ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ లో మాకు 2వ స్థానం. అంటే ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ ఏంది అధ్యక్ష? యాక్చువల్గా ఈజ్ ఆఫ్ డూయింగ్ బిజినెస్ అంటే ఒక క్వశ్చనర్ ఉంటుంది, ఒక 100 క్వశ్చన్స్. ఆ క్వశ్చన్స్లో ఏమి, మీరు ఇది సబ్స్క్రైబ్ చేస్తారంటే అవును, మీరు సేల్స్ ట్యాక్స్ ఫాలో అవుతారంటే అవును, మీరు ఇన్కమ్ ట్యాక్స్ ఫాలో అవుతారంటే అవును. ఇట్లా ఒక 100 ప్రశ్నలు ఉంటాయి అధ్యక్ష. 100 ప్రశ్నలకు సమాధానం ఎవరైతే కరెక్ట్గా దానికి అనుకూలంగా చెప్తారో ఆటోమేటిక్ వస్తుంది. కానీ అది పర్ఫార్మెన్స్ బేస్డ్ కాదు అధ్యక్ష, అది ఒక క్వశ్చనర్కి ఇచ్చిన సమాధానం బేస్డ్. అది వాస్తవానికి జరిగిన మన పర్ఫార్మెన్స్ బేస్డ్ కాదు. ఆ విధంగా ఒకవేళ నిజమైతే ఎన్సిఐఆర్ రిపోర్ట్లో అత్యంత అవినీతి ఉండే రాష్ట్రం ఆంధ్రప్రదేశ్ ఆ సమయంలో కూడా ఉంది, మనం దాన్ని కొట్టుకుంటే అధ్యక్ష. కాబట్టి ఏదైనా కానీ చెప్పేటప్పుడు యాక్చువల్గా వాస్తవాలు జరిగేది చూడాలి, కానీ ఏదో సింపుల్ గా ఊరికే ఆ 5 సంవత్సరాలు ఏది చెప్తే అది జరిగిపోయింది కదా అని చెప్పి దాన్ని బేస్ చేసుకొని మాట్లాడడం అంత భావ్యం కాదని తెలియజేస్తా ఉన్నా అధ్యక్ష. రైట్, నెక్స్ట్ క్వశ్చన్ నెంబర్ 29, మినిస్టర్ హోమ్. నో ప్లీజ్, మీకు ఇస్తే చంద్రబాబు నాయుడు గారు మాట్లాడారు. ఎవ్రీ డే క్వశ్చన్ ప్రైవేట్ అవర్ అయితే ఇదవుతుంది. కూర్చోండి, మీరు చెప్పండి అమ్మా, మీరు చెప్పండి. మొదటి ప్రశ్నకు సమాధానం అవునండి, 2వ ప్రశ్నకు సమాధానం లేదండి, 3వ ప్రశ్న ఈ ప్రశ్న ఉత్పన్నం కాదు. ఏది ఇంపార్టెంట్ కాదు, ఇప్పుడు ఆమె చెప్తున్నటువంటి రిప్లై కూడా ఇంపార్టెంట్. కూర్చోండి ప్లీజ్. ఐఎమ్ నాట్ అలౌవింగ్ యూ టు స్పీక్. చంద్రబాబు నాయుడు గారు వారికి మా అవకాశం ఇచ్చా మాట్లాడారు. మీరు కూర్చోండి ప్లీజ్, మీరు కూర్చోండి.